กรรมยังไม่มาส่งผล ก็หลงตน ทำแล้วทำเล่า หมดบุญเก่า ก็ถึงคราวเป็นไป สร้างกรรมดีนี่แหละนะบันดาลดล ถึงได้เกิดมาเป็นคนด้วยกุศลที่ก่อไว้ บ้างเรื่องอำนาจและวาสนา บ้างต้อยต่ำแต่เกิดมา มาเป็นไฉน มหาบุรุษ พระพุทธองค์เห็นจริงจึงได้ชี้ลง ลงกรรมจำแนกไว้ บาปบุญเก่าที่เราเคยก่อ ต้องกับกั๋นมารอ นั่นแหละเนาะ ใครอื่นไกล เหตุฉะนั้น ท่านจึงเน้น ให้ละเว้น บาปกรรมน้อยใหญ่ที่เราทำไป ก็เป็นเหมือนไฟเผาตัว สร้างกรรมดีนี่แหละนะบันดาลดล ถึงได้เกิดมาเป็นคนด้วยกุศลที่ก่อไว้ บ้างเรื่องอำนาจและวาสนา บ้างต้อยต่ำแต่เกิดมา ถ้าเป็นไฉน มหาบุรุษ พระพุทธองค์เห็นจริงจึงได้ชี้ลง ลงกรรมจำแนกไว้ บาปบุญเก่าที่เราเคยก่อ ต้องกับกั๋นมารอ นั่นแหละเนาะ ใครอื่นไกล เหตุฉะนั้น ท่านจึงเน้น ให้ละเว้น บาปกรรมน้อยใหญ่ คืนหากทำไป ก็เป็นเหมือนไฟเผาตัว ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ระบบคลื่นความถี่ 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ อาทิ เสียงต๋ามสาย เสียงภายในของวัดคันธารามต้งอ้อ อำเภอสันป่าตอง ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระมหาบัณฑิตญาณเมธี แล้วก็เสียงภายในตี้วัดลอยเคราะห์ เมตตาบารมีของหลวงป้อพระครูสุวิมลธรรมรักษ์ ตลอดจ๋นหลายๆ วัด หลายๆ หมู่บ้าน ตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบถวายก๋านต้อนรับ และเจริญปอนต้อนรับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ญาติโยมศรัทธาตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สดของวัดวังสิงห์คำ ของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธานาบุญทุกท่าน ตี้ได้เข้ามาแล้ว ได้กดแชร์ กดไลก์ สู่ญาติโยม สู่กลุ่มเปื้อนๆ อยู่ในเวลานี้ ปากั๋นวันนี้ก็เป๋นวันพระวันศีล เดือน 12 ออก 8 ค่ำ ได้มา 7 วันแล้วเด้อ ก็วันนี้ก่อนตี้จะได้ฟังสาระข้อคิดเรื่องราว ฟังน้ำฟังธรรมต๋ามปกติ อย่างตี้เฮาปะกั๋นวันพระวันศีล ก็น้อมเอิญเจิญจวนมวลญาติธรรมเฮา ได้ร่วมกั๋นเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า เข้าเฝ้าสมเด็จป้อเหียก่อนเนาะ แล้วก็เดี๋ยวเฮาค่อยมาฟังสาระข้อคิดเรื่องราวธรรมะต่างๆ กั๋นต่อไป โอกาสบัดนี้เจิญทุกท่านกลั่นจิตกลั่นใจ๋หื้อใสสะอาด บ้านใผตี้ได้ตระเตรียมธูปเตียนดอกไม้ ข้าวตอกดอกไม้ไว้ ก็ยื่นโยงองค์ก๋านจิต๋ามปู๋จา บ่ได้เตรียมก็บ่เป๋นหยังเน่อ ทำจิตใจ๋หื้อสะอาดบริสุทธิ์ปรุโปร่งสักกำเนาะ หยุดก๋านหยุดงานกั๋นสักกำ พร้อมจิตพร้อมใจ๋กั๋น ไหว้พระ ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ วันพระวันศีลวันธรรมสวนะ ได้นำปาสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ไหว้พระนบธรรมกั๋นแล้ว ต่อนี้ไปเจิญทุกท่านเน่อ ตั้งจิตตั้งใจ๋ตรวจสอบชำระศีล 7 วันตี้ผ่านมายังครบบริบูรณ์ก่อ หรือขาดตกบกพร่องอันนึ่งอันใด ก็เปิ้นฮ้องว่าซ่อมศีล ฮับศีล สมาทานศีล เปื้อตี้จะได้นำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันของเฮาเน่อ เจิญทุกท่านกลั้นจิตกลั้นใจ๋ฮับศีล ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ต ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วันพระ วันธรรมสวนะ วันพระ วันศีล เดือนวันนี้เป๋นวันศีลเดือน 12 เหนือ ออก 8 ค่ำ วันนี้ได้นำปาป้อออกแม่ออกศรัทธาจาวพุทธศาสนิกชน ไหว้พระนบธรรมกั๋น เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โอ้ จุ่มเนื้อเย็นใจ๋ บ่มีสิ่งใดตี้จะเย็นเต้าศีลเต้าธรรมเน่อ ตื่นเจ๊ามา ถึงแม้นอารมณ์บ่ค่อยชั่ว เปิ้นฮ้องก็อารมณ์บ่สะโอก อารมณ์บ่ดีนะ ได้มาไหว้พระ ได้มาชำระร่างกายแล้วมันเย็นสบาย เพราะฉะนั้นก็บ่ติดกิจมีอันใด ทุกวันพระก็ดี ทุกวัน บ่ใจ้ว่าทุกวันพระ ทุกวัน ตื่นเจ๊ามาทำภารกิจ กิจการ ทำภารกิจส่วนตั๋ว ถ้าบ้านเฮาก็คืออาบน้ำ ล้างหน้า แปรงฟันเสร็จ เปลี่ยนเสื้อ เปลี่ยนผ้าเสร็จเรียบร้อย ก็ลองเข้าเฝ้าพระพุทธเจ้าก่อน เข้าเฝ้าตี้ไหน ห้องพระก็ได้ บ่มีห้องพระก็ตี้ห้องนอน ห้องทำงาน ตี้สะอาดสะอ้านหน่อย หรืออยู่ในรถในรางก็ได้ มันมีแลแฮงก็นั่งกับตี้ กลั้นจิตกลั้นใจ๋ น้อมจิตน้อมใจ๋ไหว้พระ บ่ได้แลแฮงก็อะระหังสัมมาเนี่ย ไหว้เสร็จแล้วก็นั่งตั้งจิตอธิษฐาน สมาธิ 3 นาที 4 นาที 5 นาที มันจะก้อยๆ ถ้าฝึกเมินเข้า เมินเข้า มันจะ โอ้ วันใดถ้าบ่ได้ทำ มันเหมือนยังบ่ได้กิ๋นข้าวอะ มันก็จะได้อารมณ์จิตใจ๋เฮาเบิกบานแจ่มใส บางเตื้ออารมณ์ขุ่นมัว พอได้นั่งสมาธิไป ได้ฟังน้ำฟังธรรมไป ก็จะทำหื้อจิตใจ๋สงบเยือกเย็น โอ้ มันเป๋นจาอั้นลู โอ้ เฮาเกือบสล่ำไปแล้วเนาะ ถ้าตุ๊เจ้าบ่บอก ถ้าเฮาบ่ได้ไหว้พระนี่ จิตใจ๋อารมณ์ชั่ววูบอย่างตี้มันเกิดขึ้น ก็เพราะเฮาขาดสติ ขาดสัมปชัญญะไป เพราะฉะนั้น จะไปยึดติดในสิ่งต่างๆ ตี้เป๋นตางโลกล้ำไป ลองกลั่นจิตกรองใจ๋ ตะวาไปเยียะหยังมาพ่องจ๊า ตั้งแต่ตื่นตะวา จ๋นเข้านอน แล้วก็มาตื่นเจ๊านี้ เยียะอะหยังไปพ่อง ไปตี้ไหนพ่อง อย่างภาษาใหม่พ่อง อย่างไทม์ไลน์อีกอะ แต่ละเวลา เวลาเฮาไปลองเอามากึ๊ดเนาะ ลองมาพิจารณาผ่อ อย่างตุ๊ลุงจะจดไว้ตลอด ตะวาตื่นนอนกี่โมง ทำกิจอะหยังพ่อง ไปตี้ไหนพ่อง ทำมาได้ 10 กว่าปี๋ละ ตื่นเจ๊ามาทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรมก็จะมานั่งจด อย่างตะวานี่ ตั้งแต่ตื่นนอนมาทำกิจวัตรส่วนตั๋วเสร็จ ไหว้พระนบธรรมเสร็จ ตะวาบ่ได้จัดรายก๋าน ก็จะไปตรวจงาน แจ้งมาก็ไปตรวจก๋านก่อสร้างต๋ามวัดต๋ามวา ตรวจความเรียบร้อย เสร็จเรียบร้อยแล้วก็จะฉันเจ๊า ฉันเจ๊าเสร็จ ฉันยาเสร็จ ตะวา 8 โมงป๋าย เดินตางขึ้นไปน้อมถวายมุทิตาสักการะ แล้วก็ไปรับไตยตานงานทำบุญอายุวัฒนมงคล วันเกิดของหลวงป้อพระธรรมเสนาบดี วัดพระธาตุเจ้าดอยสุเตพ เสร็จพิธีฉันเพลเสร็จลงมาแวะ ว่าจะมาถวายสังฆตานย้อนหลังวันเกิด เพราะตี้วัดศรีโสดา ตี้พระเดชพระคุณหลวงป้อ หลวงปู่พระเทพโกศล หลวงปู่เปิ้นพัก ก็เลยบ่รบกวนเปิ้น ก็ปิ๊กมาก่อนแล้วก็ไปมะลูน เพราะหลวงปู่เปรียบเสมือนเป๋นป้อ ต้านตี้ปั้น เปิ้นปั้น เปิ้นหยังขึ้นมา บ่ละบ่ลืมในพระคุณอันยิ่งใหญ่ของเปิ้น พอดีช่วงนี้หลวงปู่ก็ 80 ป๋าย ป่อยเปิ้นได้พักผ่อน บ่รบกวน ก็ไปหาใหม่ จากนั้นตุ๊ลุงก็แวะมาฮับเอกสารตี้ร้านแบงก์หน้ามอ เสร็จจากหั้นก็มุ่งตรงวัดพระสิงห์ เอาเอกสารไปส่ง ส่งเอกสารเสร็จก็ปู๊นไปมุทิตาอายุวัฒนมงคลของต้านพระครูพิสาร วัดแม่แก้ด ลุกจากแม่แก้ดเสร็จก็มามุทิตาตี้วัดลัทธิวนารามป่าต๋าน หางดง บ่ปะต้านเจ้า ก็เลยฝากไว้หั้น จากนั้นก็ปิ๊กมาวัด เถิงวัดก็มาตรวจงานต่อศาลาปัญญาก๋าน เสร็จก็แวะขึ้นไปเยี่ยมสถานตี้งานธรรมสัญจรของคณะสงฆ์ป่าแดด ตี้วัดป่าแดด ก็ปิ๊กมาทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรม ก็ดูข่าวดูหยังเสร็จก็จ๋ำวัด อันเนี้ยเป๋น เพราะไทม์ไลน์ตี้มาอู้ฟังนะ ตุ๊ลุงทำเป๋นอย่างนี้ทุกวัน ไปตี้ไหนพ่อง ใผมาปบมาปะพ่อง แล้วเฮาได้ทำอะหยังไปพ่อง พลาดพลั้งตี้ไหนพ่อง เฮาก็แก้ไข เพราะนั้นก็ฝากไว้ศรัทธาญาติโยมเฮาลองเอาไปใจ๊ ตื่นเจ๊ามาพินิจพิจารณา เฮาจะได้มีจิตใจ๋อันเบิกบานแจ่มใส บ่ได้เครียด บ่ได้หยังกับมันเน่อ ตี้สำคัญคือทุกสิ่งทุกอย่างเป๋นไปต๋ามสภาวะก๋ารณ์ เปิ้นบอกว่าหยัง มีเกิดขึ้น ตั้งอยู่ แล้วก็ดับไป พุทธเจ้าได้บอกว่าสิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งหมดล้วนดับไปเป๋นธรรมดา บางพ่องก็ไปโลภโมโทสัน โอ้ ปุดตื่น ใค่ครัวปุดตื่นกา อันนั้นของกู อันนี้ของมึง บ่ต้องไปอย่างอั้น ทุกคนย่อมพลัดพราก ย่อมจาก บ่ต้องไปยึดติด ทำจิตใจ๋หื้อสบาย ต้านจะมีเงินเป๋นร้อยล้านปันล้าน แต่ถ้าจิตใจ๋ต้านบ่สบาย จิตใจ๋ขุ่นมัวเศร้าหมอง ผ่านมาเถิงร่างก๋าย บ่มีสง่าราศี ไปตี้ไหนก็เป๋นเหงาซกตก ตรงกั๋นข้าม ก๋านคนตี้ยาจกวณิพกขอตานน่ะ เปิ้นสบายสบายใจ๋ อันนี้ฝากไว้เป๋นข้อคิดกับทุกท่าน อยู่ไป กิ๋นไป ตานไป ทำความดีไป เฮาก็จะมีความสุข ก็ฝากไว้กับทุกท่าน ตุ๊ลุงได้เตสน์เตสนาธรรมกู้เรื่องกู้ราวก็อวสานไปปะตกปะเสี้ยงละ บ่ว่าจะเป๋นตัง 96 จันทรเนตร จุมปูก็อวสานไป ตัง 104 นี่นางเก้าฮ้านก็อวสานไปละ ก็เดี๋ยวก็รอเรื่องใหม่ๆ เพราะว่าวันนี้วันพระวันศีล วันนี้ก็ตั้งใจ๋จะนำธรรมะข้อคิด ปกิณกธรรมเล็กๆ น้อยๆ แต่แฝงมากด้วยสาระมาอู้มาจ๋าหื้อกับป้อออกแม่ออกศรัทธาได้นำไปคิดพิจารณา ส่วนธรรมพื้นเมืองก็ก่ำลังเซาะหา เรื่องม่วนๆ มาเตสน์ฝากกับทุกท่านเนาะ ก็วันนี้เป๋นวันเดือน 12 ออกมา 8 ค่ำ ก็ออก 8 ค่ำ หรือภาษากลางว่าขึ้น 8 ค่ำ ก็อย่างตี้ตุ๊ลุงได้บอกไป เดือน 12 ญาติโยมตังหลาย ประเพณี โดยเฉพาะตางเมืองเหนือ ตางล้านนาเฮา ถือว่าเป๋นวันประเพณี วันเปิ้นปล่อยเปรต ปล่อยผี ดวงจิตวิญญาณ นี้เป๋นคติความเจื้อ มีมาแต่โบราณกาล ถ้าเป๋นภาคอื่นๆ มาฮ้องวันสารท ก็คือประเพณีนั่นน่ะ เดือน 12 ออกมาตั้งแต่ออกค่ำไปจ๋นเถิงเดือน 12 ดับ 1 เดือนเต๋มๆ เปิ้นถือว่าหม้อนรก ไฟหม้อนรก ไฟหม้อนรกดับ คือเปิ้นปล่อยดวงจิตวิญญาณทุกดวง หื้อมีโอกาสไปปบไปปะญาติวงศา อาทิ ผู้เป๋นลูกก็จะไปเซาะหาป้อหาแม่ ผู้เป๋นน้องก็จะไปเซาะหาอ้ายหาปี้ ผู้ตี้เป๋นป้อเป๋นแม่ก็จะไปเซาะหาลูกหาเต้า เนี่ย ญาติใผญาติมัน ปี้ใผน้องมัน ไปเซาะหา ไปเซาะหาอะหยัง ก็ไปเซาะเปื้อว่า โอ้ ไปบอกไปกล่าวหื้อเขาว่า โอ้ เฮาจีวิต วิถีจีวิต ดวงวิญญาณ ได้ไปสล่ำขำกา อยู่ตี้ไหนกา เป๋นจาใดกา ไปบอกไปกล่าว 1 เดือนเนี่ยเปิ้นจะป่อย เพราะฉะนั้นประเพณีเมืองเหนือเฮาเนี่ย ถือว่าทำบุญอุทิศเป๋นปี๋เป๋นเดือนแห่งกตัญญู ลูกเต้าเหล่าหลาน ป้อแม่ปี้น้อง ลูกศิษย์ลูกหา ก็จะสรรหาเซาะหาสิ่งต่างๆ มาถวาย ซึ่งตี้มาตี้ไปในเรื่องเหล่านี้ โดยเปิ้นยกเอาธรรมะในพระพุทธศาสนา สูตรต่างๆ โดยเฉพาะเปรตของพระเจ้าพิมพิสาร ตี้มีเรื่องราวเล่าขานต่างๆ จ๋นทำหื้อมาสู่ภาคปฏิบัติของหมู่เฮาตังหลาย นั้นวันนี้ก็จะเอาเรื่องของเปรตพระเจ้าพิมพิสาร มาอู้มาจ๋าหื้อญาติโยมศรัทธานาบุญตังหลายได้ฟัง เปื้อตี้จะได้ประกอบความฮู้ ในเรื่องของเปรตพระเจ้าพิมพิสารนี้เปิ้นบอกว่าเมื่อ 91 กัปตี้แล้ว พระเจ้าพิมพิสารได้เกิดในยุคสมัยของพุทธเจ้าวิปัสสี ในครั้งนั้นญาติของพระเจ้าพิมพิสารก็ได้ลักกิ๋น หรือว่าแอบกิ๋น ลักกิ๋นของตี้พระเจ้าพิมพิสารเปิ้นได้เตรียมไว้ เปื้อจะนำไปถวายพุทธเจ้าและพระสงฆ์ โดยผลกรรมเหล่านั้นก็ได้ส่งผลหื้อญาติของพระเจ้าพิมพิสาร หรือว่าญาติเหล่านั้นต๋ายไปแล้วก็ต้องไปเกิด ไปอุบัติอยู่ในหม้อนรก ทนตุ๊กข์ทนทรมานอยู่เป๋นเวลาเมินนานนักแก่ เมื่อป๊นจากหม้อนรกมาแล้ว ก็ได้มาเกิดเป๋นเปรต ขึ้นเป๋นหม้อนรกแล้วก็ต้องมาเกิดเป๋นเปรต ก็ป่วยตั๋วล่อนจ้อน อดข้าวอดน้ำอยู่เป๋นเวลาเมิน ก็จ๋นมาเถิงยุคของพระกกุสันทะสัมมาสัมพุทธเจ้า หมู่เปรตเหล่านั้นก็ปากั๋นมาทูลถามพุทธเจ้าว่า เมื่อใดเฮาจะป๊นจากวิบากกรรม จะได้กิ๋นข้าวกิ๋นน้ำ จะได้มีเสื้อมีผ้ามานุ่งมาห่มกั๋นพ่อง พระกกุสันทะพุทธเจ้าก็ได้ตรัสว่า โอ้ ต้านตังหลาย ต้องรอหื้อเสี้ยงศาสนาของเฮาไปก่อนเน่อ ก็เมื่อใดมันจะเสี้ยงก็เมินนักแก่ปู๊นน่ะ ประมาณแผ่นดินสูงขึ้นได้ 1 โยชน์ จะได้มีพระพุทธเจ้าองค์ตี้สอง จะได้อุบัติเกิดขึ้น ก็คือพระโกนาคมนะพุทธเจ้า จะได้มาตรัสรู้ เพราะอั้นหมู่ต้านก็ไป ากั๋นไปถามเปิ้นเน่อ สมัยเฮานี้ยังบ่ป๊นเตื้อ แหมภัททกัปนึ่งก่อนจะป๊น หมู่เปรตตังหลายก็ตุ๊กข์ทรมาน รออยู่เมินแสนเมิน นานแสนนาน จ๋นมาเถิงยุคของพระโกนาคมนะพุทธเจ้า ดังตี้เปิ้นบอกน่ะ ตี้พระกกุสันทะได้บอกไว้ หมู่เปรตตังหลายก็ปากั๋นเข้าไปทูลถาม เหมือนอย่างตี้ไปถามกับพระกกุสันทะน่ะ เข้าไปถาม เปรตตังหลายเข้าไปถามพุทธเจ้า ว่าเมื่อใดจะได้มาเกิด จะได้มาป๊น ก็พุทธเจ้าก็บอกหื้อว่าปวกองค์ตี้สามปู๊น เมื่อเฮาป๊นไปละ พุทธเจ้าสิ้นศาสนาของเฮาไปแล้ว ก็ประมาณแผ่นดินสูงแหมโยชน์นึ่ง พุทธเจ้าองค์ตี้สามจื้อกัสสปะ เปิ้นจะมาเกิด เปรตตังหลายก็ตุ๊กข์ทรมานรอต่อไป รอคอย รอต่อไป จ๋นมาเถิงยุคของพระกัสสปะพุทธเจ้า เปรตตังหลายก็เข้าไปอู้ไปทูลถามเหมือนเก่าแหมะ พระกัสสปะพุทธเจ้าก็บอกว่า โอ้ ต้านตังหลายต้องรอสิ้นศาสนาของเฮาไปก่อนเน่อ ก็ปู๊นน่ะ นานประมาณแผ่นดินสูงขึ้นมาได้แหม 1 โยชน์ปู๊น ก็จะมีพุทธเจ้าองค์ตี้สี่ จื้อว่าพระโคตมะพุทธเจ้า เปิ้นจะได้อุบัติขึ้นในโลก ญาติกาของต้านพระเจ้าพิมพิสารก็จะได้ถวายตานพุทธเจ้าองค์นั้น แล้วก็จะอุทิศกุศลไปหื้อเน่อ เมื่อเปรตตังหลายปอได้ฮับฟังจาอั้นก็มีความเกษมสันต์หรรษา ราวกับว่าจะได้บริโภคอาหารในวันพูกวันฮือนี่ ก๋าลเวลาก็ล่วงเลยไป จ๋นกระทั่งมาเถิงยังยุคของพุทธเจ้า หรือว่าพระโคตมะพุทธเจ้า ในครั้งนั้นญาติโยมต้านตังหลาย พระเจ้าพิมพิสารก็ได้มีจิตกุศลศรัทธา ได้ถวายพระเวฬุวันมหาวิหารหื้อกับพุทธเจ้า ตลอดจ๋นภิกษุสงฆ์ตังหลาย นะ เปิ้นตานวัดนะ ตานวิหาร ตานวัด แต่ในระหว่างตี้เปิ้นทำพิธีถวายพระวิหารนั้น ก็บ่ได้อุทิศส่วนกุศลหื้อญาติปี้น้องของตั๋วเก่า จึงทำหื้อเปรตหรือว่าเปรตตี้เป๋นญาติตังหลายเหล่านั้นน่ะ ขาดก๋านอนุโมทนา บ่ได้ฮับส่วนบุญ บ่ได้ฮับส่วนกุศล ก็ โอ้ รอกั๋นมาหลายชั่วหลายกัป มาเถิงจุดนี้ก็ยังบ่ได้เตื้อ หมู่เปรตตังหลายเหล่านั้นก็จึงปากั๋นเศร้าโศกเสียใจ๋ เศร้าโศกเสียใจ๋ปอ ในค่ำคืนวันนั้น เปรตหรือเปรตตังหลายเหล่านั้นก็ปากั๋นมาไห้มาฮ้อง มาส่งเสียงอึกกระทึกครึกโครมตลอดคืน พระเจ้าพิมพิสารได้ยินเสียงเหล่านั้น โอ้ ฮ้องโหยหวนเยือกเย็น เสียงของเปรตเหล่านั้นน่ะ ก็นอนบ่หลับล่ะ ตกอกตกใจ๋ กั๋ว เมื่อกั๋วแล้วปอแจ้งมาล่ะ ปอตื่นเจ๊าแจ้งมาก็ พระเจ้าพิมพิสารก็เลยไปกราบทูลถามองค์พระผู้มีพระภาคเจ้า พระพุทธเจ้าก็ตรัสหรือว่าบอกว่า โอ้ ต้านมหาบพิตร เสียงตี้มหาบพิตรได้ยินนั้นน่ะ บ่ใจ้เสียงอื่นใด เป๋นเสียงฮ้องของเปรตหรือเปรต ตี้เป๋นญาติกาวงศาคณาญาติของพระองค์ ตี้ได้เกยทำบาปทำกรรมไว้ ตั้งแต่ยุคสมัยของพระพุทธเจ้าวิปัสสีมาละ ได้ไปลักเล็กขโมยน้อย ได้ไปลักกิ๋นของตี้มหาบพิตรเตรียมไว้ก่อนน่ะ สมัยจาติก่อน ตี้มหาบพิตรเตรียมจะถวายพระสงฆ์ สมัยพุทธเจ้าวิปัสสีน่ะ หมู่ญาติปี้น้องก็ไปลักไปกิ๋นไปหมด ผลกรรมบาปตังหลายเหล่านั้นน่ะ ได้ส่งผลหื้อหมู่เขาตังหลาย ต้องไปเป๋นเปรต ไปเป๋นผีเปรต ป่วยตั๋ว ป่วยก๋ายล่อนจ้อน อด ข้าวอดน้ำอยู่เป๋นเวลาเมินแสนเมินนานแสนนานหลายกัปละ แล้วก็รอตี้จะฮับก๋านอุทิศส่วนบุญส่วนกุศลจากมหาบพิตร แต่พระองค์เมื่อได้ทำก็ลืมไป บ่ได้ทำบุญ หรือว่าบ่ได้ส่งเหล่านั้นไป พระเจ้าพิมพิสารเมื่อได้ฟังจาอั้น โอ้ กัดอกกัดใจ๋ กิ๋นตานแต่เฮาบ่ได้ตานไปหื้อเปิ้น ในวันต่อมา พระองค์ก็จึงได้จัดถวายตาน หื้อกับพุทธเจ้า หื้อกับภิกษุสงฆ์ตังหลาย แล้วก็ได้อุทิศบุญกุศลหื้อแก่เปรตหรือว่าผีเปรต ตี้เป๋นญาติพงศ์วงศา ญาติปี้น้องตึงหลายตึงมวลเหล่านั้น เปรตตังหลายก็ได้อนุโมทนาสาธุ ทันใดนั้นก็ได้บริโภคได้กิ๋นข้าวน้ำโภชนะอาหาร ตี้พระเจ้าพิมพิสารได้ยื่นยงองค์ก๋านถวาย แล้วก็อุทิศบุญกุศลไปหื้อ กิ๋นกั๋นอย่างอิ่มหนำสำราญ แต่อิ่มหนำสำราญ ตุ้ยปีดีงามแล้ว แต่ว่าบ่มีผ้านุ่ง ตุ้ยอุปุกอปักขาวจรัด แต่โป๊ะ มีผ้านุ่ง เป๋นตั๋วล่อนจ้อน เมื่อเป๋นจาอี้ก็ไปแสดงต๋นแสดงตั๋วหื้อพระเจ้าพิมพิสารได้หันแหม พระเจ้าพิมพิสารก็ถามพุทธเจ้า พุทธเจ้าก็บอกหื้อว่า โอ้ ต้านได้ตานก้าอาหาร บ่ได้ตานเสื้อผ้าอาภรณ์หยังต่างๆ หื้อเขา เขาก็เลยบ่มีเสื้อผ้าอาภรณ์นุ่ง เจ้าพิมพิสารก็เลยถวายผ้าไตรจีวร เครื่องอัฐบริขาร เครื่องใจ๊ต่างๆ นานา แล้วก็อุทิศบุญกุศลไปหื้อ เปรตตังหลายเหล่านั้นก็ได้นุ่งได้ทรงเสื้อผ้าอาภรณ์ เหมาะสมนุ่งห่ม สมควรสมความปรารถนา อัตภาพร่างกายก็เปลี่ยนสภาพจากเปรตไปเป๋นเตวบุตร ไปเป๋นเทพธิดา แล้วก็ได้หลุดป๊นจากเปรตไปสู่สวรรค์ทันที อันนี้เป๋นเรื่องราวของเปรตพระเจ้าพิมพิสาร ก็จึงเป๋นตี้มาตี้ไปของก๋านทำบุญ มาจ๋นเถิงยุคเฮาปัจจุบันเนี้ย ทำบุญเปตพลี อุทิศบุญกุศล หื้อป้อหื้อแม่ ปิตามารดา ญาติปี้น้อง เปื้อตี้จะหื้อเปิ้นได้กิ๋นอิ่มหนำสำราญ ได้ป๊นตี้ยาก ได้พรากตี้ตุ๊กข์ อย่างเฮาไปถาม อย่างตี้ว่าเอาขอนไปลงขอนน่ะ เป๋นใดพ่อง บางวิญญาณก็สุขสำราญบันดี สูบ่ทันตานอย่างเน่อ ปะเลอะ บางดวงก็ โอ้ แม่มึงไปตุ๊กข์ ป้อมึงไปสลำคำก๊า เอี้ย ตี้เฮาไปถามนะ ก็จึงมีก๋านเกิด แล้วก็โดยเฉพาะเดือน 12 เนี่ย อย่างตี้เปิ้นถือว่าเป๋นก๋านปล่อยเปรต เปิ้นเถิงมีก๋านทำบุญตานสลากพ่อง สังฆตานพ่อง ตานธรรมพ่อง ก๋วยหลวง ก๋วยน้อย ก๋วยเส้น ก๋วยเตวดา เป๋นตี้มาตี้ไปของก๋านทำบุญ แล้วเดือนอื่นๆ ทำบ่ได้กาตุ๊ลุง ทำได้ แต่ว่าเปิ้นเป๋นคติความเชื่อ แต่แต๊ๆ ละทำได้ตลอด ทำได้ตลอด ทำความดีเนี่ยทำได้ตลอด ยกเว้นความชั่ว เหมือนอย่างตี้ หยังก็ งดเหล้าเข้าพรรษาน่ะ 3 เดือนงด 9 เดือนจด อันนี้ใจ๊บ่ได้ ก็บ่ฮะ อันนี้ก็เหมือนกั๋น บ่ใจ้ตานก้าเดือน 12 แหม 11 เดือนปล่อยเปิ้นหิว อันนี้ก็ใจ๊บ่ได้ ทำไปเรื่อยๆ แต่ว่าเปิ้นจะทำเป๋นพิเศษในเดือน 12 มานี้ และยิ่งเฉพาะวันเดือน 12 เป็ง ฉะนั้นตุ๊ลุงก็เลยเอามาฝากมาอู้หื้อจะ ก็ตี้มาตี้ไปมันเป๋นจาใด ฝากฝังไว้กับญาติโยมศรัทธา ตาน ก่อนตี้จะตาน ขณะตี้ตาน และเมื่อตานแล้ว เน้นอยู่เสมอเน่อ ก่อนจะตานยกตั๋วอย่าง อย่างสมมุติ โอ้ อี่ป้อก็ต๋ายไปเมิน อี่แม่ก็ต๋ายไปเมิน น้องก็ต๋ายไปเมินนักแก่ละ เขาไปอยู่ตี้ไหนจะได้กา เฮาก็ปอมีปอกิ๋น เอาวิญญาณไปถามไปลง ใค่ได้หยังพ่อง เปิ้นก็บอกใค่ได้นั้น ใค่ได้นี้ ใค่นี้ ก็เต๋มใจ๋ละ พร้อมใจ๋ละ ใค่ตาน ก็ไปซื้อผ้า ซื้อผ่อน ซื้อหยังเอามา ก๋ำหนดกฎเก๋ณฑ์วันตาน พอเถิงวันตานก็ดีใจ๋ละ เออ น้องจะได้นุ่งผ้าดี ป้อจะได้กิ๋นอิ่มหนำสำราญ ตานไปเสร็จเรียบร้อย อันดับสุดท้ายนี่หยัง ปู๋จาคืน อันเนี้ย เฮาบ่ได้ครบสามกั๋นนะ อันนี้ตี้ตุ๊ลุงอู้อี้ บ่ใจ้ว่าตุ๊ลุงใค่ได้ตี๋ว ใค่ได้เสื้อ ใค่ได้ผ้า ใค่ได้ขวางใจ๊นะ มันบ่ใค่ได้ เฮาตานละ แต่มีหั้นนิดหน่อย มีน้อยนึ่งก็คือยังห่วงอยู่ ห่วงหยัง อันนี้ก็ปู๋จาคืน อันนั้นก็ปู๋จาคืน อันเนี้ยเปิ้นฮ้องว่ายังห่วงอยู่ ตัดยังไม่ขาด เออ ห่วงอันนั้น ห่วงอันนี้ เปิ้นยังบ่ได้ ตุ๊เจ้ายังบ่ลงเฮือนเตื้อ อันนั้นก็ปู๋จา อันนี้ก็ปู๋จา เหลือก้าจองลิง เหลือก้าต้นคามาวัด มันก็ได้เต้าอั้นน่ะ อันนี้ฝากหื้อกึ๊ดนะ เออ บ่ใจ้ได้ท้วง ยังบ่ได้ติหยังอะ แต่ว่าความน่าจะเป๋น ตานละเฮายังห่วงอยู่ จะไปห่วงไปหามัน ตานไปละ เปิ้นเอาไปตานวัด อย่างบ่าเดี่ยวเนี่ย เตื้อไฟไหม้ใต้ลามตี้หั้นตี้นี่ก็ โอ้ เปิ้นเอามาตานตุ๊เจ้า เปิ้นก็ไปตานต่อ เฮาบ่ต้องไปห่วงไปหามัน จะตานแล้วหย่งไปตานวัดจบ เปิ้นจะได้นุ่งด้วยฮะ อันนี้ก็ฝากไว้กับญาติโยมตังหลายเนาะ และในโอกาสนี้ก็หลายวัดหลายวาตี้เปิ้นทำบุญ อย่างตุ๊ลุงได้บอกไป ตี้วัดวังสิงห์คำก็มี อย่างฉากตังหลังเนี่ย ฉากหลังจอหลังตุ๊ลุงเนี่ย เดี๋ยววันพูกจะเอาโหงขยับ เพราะว่าโหงมันไปบัง ก็จะมีก๋านทำบุญสุนตาน อุทิศบุญกุศลหื้อญาติปี้น้องเนี่ย ต้านผู้ใดจะร่วมบุญกุศลก็ร่วมได้เนาะ ตุ๊ลุงตานหยัง ตุ๊ลุงจะตานตึงหมดตึงมวลน่ะ โดยเดี๋ยวนี้ขอเมตตาครูบาต้านเจ้าก็ก๋างเปิ้นแป๋งเฮือสำเปา แล้วก็จะเอามาตาน เอาครัวเข้าใส่ในหั้นหมด ใผมีหยังก็มาใส่ฟักแฟงแตงบ่าเต้า เสื้อผ้าอาภรณ์ โอ้ จะเอาผ้าใส่หื้ออี่ป้อก็จะเอาตาน ก็ใส่เข้าไป เอามา เฮือสำเปายาวไป 2 เมตร 3 เมตร ก็ใส่กั๋นได้หมด เพราะฉะนั้นก็ญาติโยมตังหลาย จะร่วมโมทนาบุญ จะร่วมกิ๋นฮ่วมตานตวยก็เจริญปอนเจิญได้เนาะ ในวันตี้ 10 นะ วันตี้ 10 เฮาจะตานกั๋น ก็ก่อนตี้จะได้อู้ได้จ๋าหยังไป เวลาก็ไปเรื่อยๆ ตั๊กตายปี้น้องตังหน้าไมค์กับหน้าจอ ก็เดี๋ยวจะไปหน้าไมค์ ก็ฝากไว้กับท่านผู้ชม ญาติโยมตวย เจริญปอนโยมสลินทิพย์บุญเลิศเนาะ ตี้ได้เข้ามาร่วมโมทนาบุญ เจริญปอนปี้หนาน จรัญ ปิยะจันทร์ ปี้หนานจรัญบอกว่า กราบสาธุ ร่วมถวายสังฆทาน 10 ก๋องบุญเนาะ ปี้หนานจรัญ ปิยะจันทร์ และปี้หนานล่า 10 ก๋องบุญ อุทิศกุศลหื้อป้อหนานปั๋น แม่บัวไหล ป้อเจริญ ป้อไหม ปิยะจันทร์ สามเณรธนัญชัย กันทะเปง ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ อนุโมทนากับปี้หนานจรัญเนาะ อันนี้ก็มาตานตวยกั๋นตลอด ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ บ้านดอยสิว ร่วมโมทนาบุญตวยกั๋น 10 ก๋องบุญ ก๋องบุญละ 99 บาท ก๋องละ 100 เอ๊ะเต๊อะเนาะ ก๋องละ 99 บาท ใผจะฮ่วมบุญก็ฮ่วม เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาธุ โอ้ อย่ามาหม้อ อ่ะ เดี๋ยวเปิ้นจะฮ่วมบุญ อ้าว เจริญปอน สาธุ เจริญปอน เออ ว่ามา ไหว้สาเจ้า เวยๆ รัวเลย ใช้เวลาน้อย มีอะไร จะไปฟังวิทยุกะ ฟังจากโทรศัพท์ แม่หยังเจ้า เดี๋ยวเน่อ เดี๋ยวก่อน ยอ ป้อหลวงคำ ป้อหลวงคำ แม่หยัง อันนี้จื้อแม่กะ จื้อคนเป๋น หรือ เออ อันนี้ตานหื้อเปิ้นเนาะ ป้อหลวงคำ แม่หยังก่อ แม่บัวแก้ว ปินตาเสน นายธีรพงษ์ ธีรพงษ์ ปินชัยก่ะแม่ อันก็เดี๋ยวหลังไมค์เนาะ ยาว ก็เดี๋ยวหลังไมค์ก็แจ้งเนาะ เพียงเบื้องต้นแจ้งให้ทราบก่อน แม่สุภลักษณ์ นั่นก่อ สุภลักษณ์ ปินตาเสน กี่กองบุญก่อ ห้ากองบุญ ก็เดี๋ยวรายละเอียด เดี๋ยวแม่แจ้งตางหลังไมค์เน่อ กำเดียวแม่แจ้งตางหลังไมค์ คุยกั๋นหลังไมค์เอาเน่อ เดี๋ยวจบรายการแล้วโทรเข้ามา หรือไม่ก็สายๆ วันนี้วันศีลด้วยเถอะ สาธุเน่อ สาธุ ขอบคุณโยมแม่สุภลักษณ์ ปินตาเสน ร่วมทำบุญห้ากองบุญ รายละเอียดจะตานไปพ่องก็เดี๋ยวก็แจ้งเข้ามาเนาะ ตุ๊ลุงตั๊กตางหน้าจอไปเถิงไหนละ ลืมไปละ ต่อตางหน้าจอ โยมเจริญพร โยมเพชร เจริญพร โยมเพชร แล้วก็มีโยมพิมพ์ บุญใหญ่ สาธุ หลวงพ่อ สาธุ เจริญพรเน่อ ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงเปิ้นจะพิมพ์มายาวหน่อย เจริญพรยามเจ๊า พระครูดีเด่น หมู่เนี่ย ก็ขอบคุณกับโยมป้อเลี้ยงตวยเน่อ ได้มาเป๋นก๋ำลังใจ๋ ไลน์เข้ามายามเจ๊า พิมพ์เข้ามาหื้อก๋ำลังใจ๋ กราบไหว้สาเจริญปอนเน่อ เจริญปอนยายเพลิน เปื้อนเกษตร ไหว้สาเจ้าสาธุ โยมแม่จันดี วิสุทธินันท์ กราบนมัสการไหว้สาเจ้าสาธุ เจริญปอน โยมปัทมา แจมโร เจริญปอน คุณโยมสุภาพ โยมชนจันทร์ ขันนา โยมปี้อัญชลี คำกิตติ สาธุเจ้า เจริญปอน ต้านปลัดปิยะ ธรรมวโร ตุ๊เจ้าหลวงวัดป่างิ้ว แล้วก็มีโยมอำพล ระตา เจริญปอนตวย นี่เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ เหลือเวลาแถมหน้อย อ่ะ ใผจะอู้ตวย ตะกี้สายแรก โยมแม่สุภลักษณ์ ปินตาเสน ป้อหลวงคำ แม่บัวแก้ว ปินตาเสน นายธีรพงษ์ ปินไซ นี่เปิ้นอู้ยอง อ่ะ ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 ภารกิจศาสนกิจวันนี้ ญาติโยมตี้จะมาปบมาเจอ มาเจอตุ๊ลุง ก็ขออนุญาตก่อนเนาะ วันนี้ศาสนกิจยาว หลังจากตี้เตสน์จบนี่ก็ขึ้นวิหาร ให้พรญาติโยม รับบิณฑบาตเสร็จ ฉันเจ๊าเสร็จ ก็จะไปงานบุพเปตพลีตี้วัดป่าป๊าว เสร็จจากงานวัดป่าป๊าว บ่ายโมง มีงานทำบุญ งานเทศน์ หรือว่างานกิจกรรมคณะสงฆ์ ธรรมสัญจรของคณะสงฆ์ตำบลป่าแดด พร้อมมอบถุงยังชีพ หื้อกับญาติโยมศรัทธาในโครงการ หยังก็ สังฆะสู่สังคม เปิ้นจะมอบถุง แจกถุงยังชีพหื้อ วันนี้เมตตาธรรมหลวงป้อ ต้านเจ้าคุณพระราชรัชมุนี หลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ เป๋นประธานและเป๋นองค์เตสน์ ก็ร่วมกั๋นกิจกรรมทุกองค์กรในตำบลป่าแดดเฮา ปู๊นน่ะ ก็จะเสร็จก็ค่ำปู๊นน่ะ เมื่อตี้เมื่อค่ำมีงานต่ออยู่นะ เมื่อคืนมีงานต่อ ต้านนายกเอก นายกเอก นายกเทศมนตรีตำบลอะหยังอะ ตำบลตลาดขวัญ เปิ้นนิมนต์ไปเตสน์ ก็เลยขออนุญาตเปิ้น เพราะมันปรีวันค่ำ มันไปแปมคืนฮุ่ง เกิดไปลาดเผลอตกธรรมาสน์ เขาจะสมน้ำหน้า เฮ้อ ขี้โลภเอี่ยมอะ ความจริงมันบ่ใจ้ได้งาน งานได้ปัจจัยนะ เป๋นงานส่วนรวม เผยแผ่ โอ้ ต้องขออภัยตวยต้านนายกเอก จื้อบ่ได้แต่ง ลืมไปละ นายกเทศมนตรีตำบลตลาดขวัญ ได้ติดต๋ามกั๋นมาสมัยเมื่อเปิ้นเป๋นรองละ เดี๋ยวเปิ้นขึ้นมาเป๋นนายก เปิ้นก็บ่ละบ่ลืม แต่ก็บ่ได้ไปโปรดเมตต๋าเปิ้นสักเตื้อ เอาไว้กอบเต้าเน่อ ต้านนายกเน่อ ถ้าฟังอยู่นะ เอาไว้กอบเต้า สามสี่เตื้อเปิ้นนิมนต์ก็บ่ได้ไปหาเปิ้น โอกาสเหมาะเจาะดีๆ กั๋น จะไปเซาะว่าหากิ๋น กี่ตุ๊กข์กี่ยาก เจริญปอน ได้หมดเลย เออ ไม่เป็นไร นี่ก็ฝากมานี่ ก็เดี๋ยวจะประกาศนี่ เจ้า เจ้า ข้าเจ้าจะไปวันเนี้ย เพราะว่าวันนี้ลูกได้หยุด มาวันนี้ เออ ฝากยายเปงหั้นก็ได้เด้อ เจ้า เจ้า เพราะว่าตุ๊เจ้าวันนี้มีศาสนกิจกั๋น วันศีลตวย อ๋อ ฝากยาย ยาย ได้ ได้ ฝากได้หมดเลย เจ้า เจ้า ของปี้อัญชลีกา เจ้า เออ เจ้า ซื้อขนมมาฝากตวยเน่อ เออ ตุ๊ลุงบ่อยู่ บ่ซื้อแล้ว เออ ก็เปิ้นจะปิ๊กมาฉันวัดอยู่หรอ แล้วเจ้าจะไปฝากไว้ แล้วเจ้าจะไปเอี่ยวปุ้น ตางฮอดปุ้น ไปเอี่ยว ดู ตางฮอดปุ้น ดู ไปบ้านญาติๆ เจ้า เนี่ย ตะปูนทะปา อดีตกาลก็ซื้อมาพ่องเด้อ เจ้า ฮู้จักก่ออดีตกาลน่ะ เออ สาธุละปี้เด้อ อนุโมทนา โยมปี้อัญชลี คำกิติ เปิ้นจะเข้ามาหา ก็แจ้งไปละโยมปี้ ฝากไว้ก็ได้เนาะ เป๋นหยัง เดี๋ยวตึงมือตุ๊ลุง พูดเถิงเรื่องฝาก ลืมไปละ แต่ว่าตุ๊เจ้าเปิ้นปั๋นปอน เปิ้นมาหื้อ ก็ขอบคุณอนุโมทนาบุญกับโยมนางสาวอำพิน กันทิยะ ร่วมทำบุญอุทิศกุศลหื้อใผ นางสาว อุทิศกุศลหื้อป้อตัน กันทิยะ นางสาวอำพิน สุมาเต๊อะ นางสาวอำพิน กันทิยะ อุทิศกุศลหื้อป้อตัน กันทิยะ นางสาวอำพร นางสาวสมบูรณ์ กันทิยะ และเตบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวรเน่อ อนุโมทนากับยายชุ่ม กันทิยะเหมือนกั๋น พร้อมครอบครัว อุทิศกุศลหื้อป้อตา ปัญญายิ่ง แม่มูล แปงฐานี โยมนายสิงห์ ปัญญายิ่ง เตบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร โอ้ เปิ้นพิมพ์มาอ่านชัดเจนดี แล้วก็ขอบคุณกับ นี่เปิ้นร่วมทำบุญ นางสาวอำพินตี้ประกาศไปตะกี้ หกก๋องบุญ แล้วก็นาง อันนี้ร่วมทำบุญ 12 เป็ง แหม 200 ยายชุ่ม 600 สาธุ อนุโมทนา แล้วก็มีโยมนิโรธ นางนวพันธ์ อย่างแก้วชเนตรกะ อุทิศหื้อป้อตัน กันทิยะ ป้อเสมอ แก้วชนเนตร ถ้าผิดสุมาอภัย พยายามเขียนชัดๆ เน่อ ญาติโยมตี้จะฝากไว้นะ เขียนจื้อเสียงเรียงนาม อุทิศบุญกุศลหื้อใผ เดี๋ยวตุ๊ลุงต้องเอามาลงบัญชีแหมกำ เผื่อวันงานจะได้โมทนาสาธุประชาสัมพันธ์หื้อเปิ้น ก็ขอบคุณอนุโมทนาบุญกับโยมสมาน โลหกิจ ขี้เหล็กแม่ริมเน่อ นี่มาร่วมงานแฮปปี้เบิร์ธเดย์ย้อนหลัง ก็ขอบคุณตวย อ่ะ เหลือเวลา 1 นาทีสุดท้าย ใครจะอู้ตวยตุ๊ลุงเข้ามาเน่อ ปี้อ้ายใจเพชร บ่ไปแต่งซอ อันแต่งเพลงอะหยังก็ โปรโมทวัดเฮาตวยพ่องเน่อ เจิญปี้อ้ายใจเพชร อ้ายเบิ้มการันตี บอกเขามา บอกญาติโยมศรัทธามา เพราะเพจของอ้ายเบิ้มนี่ โอ้ คนติดต๋ามนัก ก็ได้ก็บ่กอกจก ตุ๊ลุงก็ฮักผ่อนะ แต่ตุ๊ลุงบ่คอมเมนต์บ่ได้ ถ้าจะได้ก็จวนกั๋นมา เออ สุมมีตี้ตานก็ปดไปตานตุ๊ลุงวัดวังสิงห์คำเน่อ อ้ายเบิ้มการันตี ขอบคุณเน่อ เข้ามาติดต๋าม เฮงๆ รวยๆ โจคดีมีชัยยามเจ๊าเน่อ วันนี้ดนตรีเปิ้นน่ะ คณะเดอะเพอะ ตุ๊ลุงติดต๋ามอยู่ แต่บ่คอมเมนต์บ่ได้ เอ้า สายสุดท้าย เจริญปอน เออ ป้อไปมาแหม ป้อลืมก่อนแล้วโล ป้อก็ต๋าย แม่มีไปแล้ว ลืมแล้วกะ วันเกิดก็บ่หันมา หยังบ่หันมาสักอย่าง เวลาขอโทษไปว่า เออ เปิ้นตด เปิ้นตัดออกสำมะโนครัวแล้ว ป้อหลวงอะ บ่มี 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 มีห้ากลับมาเดิม เดี๋ยวบ่ได้ไปหา จะตัด อู้เล่นบ่ได้ หลวงว่างมาแล้วก็เข้ามากะเด้อ ได้ ได้ จะปาเข้าไปพ่อ เออ แล้วก็กอบเต้าตั๋วนะ ไม่ใช่ปัญหา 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 สาธุ อนุโมทนาหลวงเน่อ ครับผม สาธุ ป้อหลวงเทิดศักดิ์ ขอบคุณอนุโมทนาบุญตวย ป้อหลวงเถิดศักดิ์คุณยศยิ่ง บ่ละ บ่ลืมกั๋นเนาะ อู้แต๊พ่อง เกยเปิ้นเนี่ย ตุ๊ลุงเลยแซวเล่น เอาละ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าญาติโยมไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ เดินตางไปใดก็ขอหื้อแคล้วคลาดปลอดภัย แม่นจักฮิปันมา แม่นจักหาปันได้ ปรารถนาสิ่งใดก็ขอหื้อสมดังความว่าปรารถนา เจริญไปด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาล เหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง